ายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ มื้อนี้ก็มาพ้อกับช่องแอดภูมิพารวย Official เนาะ มื้อนี้แอดภูมิก็สิมาตามแนวทางพี่น้องเนาะ สำหรับหวยลาวพัฒนาเนาะ เพราะว่าวันที่ 11 เนาะ วันที่ 9 มันบ่ออกเนาะพี่น้องเนาะ มันเลื่อนไปออกวันที่ 11 เนาะ สำหรับเด่น 7 กับ 9 เนาะ มันออก 81 181 แล้วก็ข้างล่าง 51 เนาะ สำหรับเด่นก็บ่เข้าเนาะพี่น้องเนาะ หลุดเด้อพี่น้องเด้อ สำหรับงวดนี้เนาะ เพราะฉะนั้นก็ไปกันต่อนะครับเนาะ ของงวดวันที่ 13 เลยพี่น้อง งวดวันที่ 13 มีนา 69 เนาะครับเนาะ สำหรับลาวพัฒนาเฮา 13 มีนา 69 สำหรับสูตรนี้ก็สิใช้เด่นสามตัวมาหนึ่งตัวเนาะพี่น้องเนาะ สำหรับช่องนี้เนาะพี่น้อง เด่นสามตัวมาหนึ่งตัวนะครับเด้อ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเนาะพี่น้อง สำหรับตัวเด่นเฮาเนาะ ก็สิมีอยู่เนาะ สำหรับเด่นเนาะ เด่นตัวแรก 2 3 4 แต่ว่าให้เด่นไปที่ 3 กับ 4 เนาะ 2 อยู่ตัวรองเด้อพี่น้อง บาดนี้ก็มาจับคู่นำกันเนาะพี่น้องเนาะ สำหรับชุดจับคู่เฮาก็สิมีเนาะ ถ้า 3 มาพี่น้อง 36 37 38 เนาะ 46 47 48 เนาะ 2 ถ้า 2 มาเนาะ 26 27 28 นี่เด้อพี่น้อง สำหรับแนวทางเนาะ ให้เด่น 3 กับ 4 ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ มีเข้ามีหลุดเนาะ มักก็จั่งตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้อง สำหรับคลิปนี้ก็ฝากไว้เพียงเท่านี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องแอดภูมิพารวย Official นี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ